날씨가 아주 환상이네. 개굴굴 에휴, 날씨가 아주 쓰레기구만. 저 새끼는 왜 비만 오면 개굴개굴 저지랄이냐? 하, 이걸 말해야 하나? 이거 너한테만 알려주는 건데. 그게 진짜야? 씨발 짐승만도 못한 새끼네. 한마디 해야겠어. 야, 개구리! 시벨라! 야, 참아, 참아! 나는 먹고 다니냐, 쓰레기 새끼야? 십세가 빚지 말고 돌았나? 너 뭐야, 시발려나? 살아생전 못해드렸으면 돌아가신 후에는 잘해드려야 하는 거 아니야? 돌아가신 어머니한테 부끄럽지도 않냐? 뭔 개뿔 빠는 소리야! 야! 내가 참을 했지? 아무리 슈발장 놈이어도 당사자는 얼마나 슬프겠어. 그래도 어머니가 강물에 떠내려갈까봐 그래서 우는 거 아니야. 넌 그 마음을 모르겠니? 빨리 개구리한테 사과해! 그렇지만... 미안하다. 내가 너무 흥분했어. 지랄들을 아세요. 야! 친구가 사과하는데 그 태도는 뭐야? 야! 참아! 참아! 엄마가 떠내려갈까봐 그런다잖아! 족같은 새끼들이 기분 좋은 날은 왜 씨발 남의 엄마 들먹거리면서 지랄이야? 어? 니들 뭐야! 뭐? 기분 좋은 날? 야 이 새끼야! 널 낳은 어머니가 불쌍하다 씨발려나! 아 진짜 뭐 저런 새끼가 다 있냐? 나도 쉴드 못 쳐주겠다. 뭐야 얘들아, 무슨 일이야? 어떡해 어떡해, 싸움 났나봐. 아니 글쎄 저 새끼가. 어머머 세상에, 나도 들어본 적이 있는 것 같아. 야 니들, 너 뭐라고 속닥거렸어? 말 안 해 씨발. 그건 네가 더 잘 알고 있을 텐데. 누나는 깜짝 안 하는 거 봐. 어머나 어머나, 도대체 니들 왜 그래? 해먹 애들. 아니 날씨도 좋을 것 같은데 왜 이렇게 소란스러워? 거 좀 조용히 합시다. 지금이 그럴 땐 줄 알아? 이건 니들한테만 말하는 건데. 야 이 쓰레기 새끼야, 당장 숲속 주민들한테 사과해라. 어떻게 엄마한테 그럴 수가 있어. 세세라도 부끄럽지 않냐? 적당히 하고 꺼져 씨발년들아. 나 약속 있어. 약속? 너희 어머니는 안 죽여도 없다 이거니? 옳지만 와봐! 가죽을 벗겨버릴 거야! 근데 개구리가 우는 이유는 호흡하기가 편해서 그런 거 아닌가? 뭐야 저 새끼! 쉴드 칠 게 없어서 개구리를 쉴드 치네. 개구리 친구냐? 개구리당 알바인듯. 여러분! 그만 진정하세요! 이건 개구리만의 문제가 아닙니다! 우리 숲속 사회의 문제죠! 저 개구리가 왜 직장도 못 가고 어머니 등골로 줄넘기를 하게 되었을까요? 듣자 듣자 하니까 씨발년들이! 이 새끼가! 너 방금 욕했냐? 누구만 무덤이나 잘 지켜 씨발려나. 어마어마 적반하 장봐. 다들 조용히 하세요. 저 개구리도 어머니를 양지바른 곳에 묻어주고 싶었을 겁니다. 허나 쓰레기 같아도 말을 안 들어 처먹던 아들의 성향을 생각하여 남긴 마지막 유언. 저 개구리는 그 유언을 지키고자 했던 겁니다. 아직 개구리 마음에 따뜻함이 남아있다는 증거가 아닐까요? 쥐들끼리 북치고 장구치고 아주 개지랄을 하시는데? 너무 슬픈 일이야. 새끼야, 제발 부동 잘 시켜주려. 여러분, 울음을 그치십시오. 우리는 감성팔이에 속아서는 안 됩니다. 우리는 사회학이 저 개구리를 주방시켜야 합니다. 벌써 오래? 아무리 그래도 저런 배려나 새끼는 용서 못한다. 인정. 개구리도 반성하는 것 같은데 그만 놓아주죠. 추방은 좀 과하지 않나 싶네요. 저런 호르 새끼는 죽어야 해요. 사형제를 부활시켜야 해요. 아무리 그래도 사형은 좀... 추방시킵시다. 추방시키면 저 새끼 어미 무덤은 누가 지킵니까? 사형만이 답이네요. 전단 새끼는 죽어도 쌈. 민주 짐승들답게 다수결로 정합시다. 아... 씨발... 동치나... 오늘 엄마랑 할 일이 있다고 빨리 들어오랬지? 아니 그러려고 했는데 저 새끼들이. 아! 아! 숲속 새끼들 미개한 거 보소. 내가 이럴 줄 알았다. 나도 이럴 줄 알았는데 솔직히 주작 뒤났었음. 헬포레스트 수준. 저 말에 속은 새끼들은 진짜 대가리가 있는 거냐? 대체 누가 이런 일을 벌인 거죠? 근데 아까 개구리가 우리한테 욕한 걸 보면 개구리 인성도 좀... 솔직히 안 그런가요? 나만 느끼는 건가요? 인정! 개구리도 솔직히 문제 많았음.
이걸 본보기로 더 좋은 미래를 나아가면 되는 거 아닐까요? 크, 맞습니다.